พี่น้อง ซุมเจ้าจำวิทยามหาปอน โตเกียวมิวสิก ไทยศรีสะเกษกันเอง โตโต้ กินกินไปไป โตโต้เฮาเฮาได้บ่พี่น้อง วิทยามหาปอนนี่ เป็นรุ่นบุกเบิกของโตเกียวมิวสิกดิ เข้ามาตั้งแต่ EP เท่าใดวะ EP 2 EP 3 ประมาณนี้ล่ะพี่น้อง มาไล่ๆกันกับก้องโตเกียวมิวสิก ก้องวายุโตเกียวมิวสิก พี่น้องเอ๋ย ก็อยู่นำกันไปโดนเติบอยู่ สมัยตั้งแต่กี้ก็ โอ้ย เริ่มสร้างเริ่มแปลงก็ฮุ่งเฮียงเหลียงเหลี่ยมมาเรื่อยๆเนาะ สนุกสนานรื่นเริงบันเทิงศิลป์ สมัยวิทยามหาปอนอยู่นั่นก็ได้พี่น้องเอ๋ย แต่ก็อยู่ได้พอสมหวนสมควรแล้วก็ขออนุญาตลง เนื่องจากว่าสมัยนั้นว่าไปเรียนเนาะ ว่าเพิ่นดรอปไปหลายปีเติบแล้ว เพิ่นก็เลยไปเรียน พะนะว่านั่นน่ะ แต่ลึกๆทางใน เฮาก็บ่รู้ว่าเป็นหยังล่ะ เพิ่นว่าไปเรียน เฮาก็ไปเรียนนำเพิ่นนั่นล่ะพี่น้องเอ๋ย หลังจากไปเรียนแล้วก็เป็นสายวัฒนธรรมเนาะ ใส่สโลงเป่าแคนนะ ลาวเป็นหมอแคนพร้อมพี่น้องเอ๋ย แล้วก็ต่อมาก็ไปอยู่กับแม่ทัพดอกเหมยเนาะ อยู่กับแม่ทัพดอกเหมยช่วงหนึ่ง ก็ไปบวชตั๊ว ไปบวชอยู่ในศีลกินในธรรมช่วงหนึ่งก็สึกออกมาแล้ว ผมบ่ทันโป่งดีซ้ำพี่น้องเอ๋ย ยังทรงผมสั้นๆ แต่เก่าน่ะเป็นหัวหยองๆเนาะ หัวหยุ่งหัวหยองคือจั่งฮางไก่ฮางนี่ แต่งตัวเป็นอินดี้เป็นเซ่อๆนะ บัดนี้สึกใหม่ หัวนี่บ่ทันโป่งดีแท้พี่น้องเอ๋ย พอดีผู้ใหญ่บ้านฟินแลนด์โตเกียวมิวสิกไปเล่นอยู่ยางซุมน้อย จังหวัดศรีสะเกษ ซึ่งเป็นบ้านของมหาปอน ก็เลยไปยามเพี้ยน ว่าซั่น เขาเจ้าเป็นเพี้ยนกันมาก่อน ฮู้จักกันตั้งแต่สมัยเล่นละครเล่นหนังนำกันพู้นเด้ บัดนี้ฮู้บัดหลังว่าผู้ใหญ่บ้านฟินแลนด์แยกตัวออกจากวงเก่ามาสร้างวงใหม่ แล้วลาวก็ไปอยู่นำสมัยนั้นพี่น้องเอ๋ย บัดนี้ลาวเอาหอมแดง เอาหอมแดงน่ะ มันเขาเจ้าชื่อเสียงโด่งดังเรื่องปลูกหอม หอมหัวแดง ทั้งศรีสะเกษ ทั้งยางซุมน้อยน่ะ เอาหอมแดงไปฝากผู้ใหญ่บ้านฟินแลนด์พี่น้องเอ๋ย บัดนี้เขาเจ้าก็ถ่ายคลิปเว้ากันเนาะ ผู้ใหญ่บ้านฟินแลนด์ว่า ถ้ากลุ่มปิด EP 82 คนเข้าครบ 2,000 คน จะรับพิจารณาคุณวิทยามหาปอนกลับเข้าสู่โตเกียวมิวสิกอีกรอบหนึ่ง ว่าซั่นว่า วิทยามหาปอนดีใจหลาย เทิงโดดเทิงเต้น โอ้ย เอิ้นพี่เอิ้นน้องมาเด้อ มาซื้อบัตรซอยข่อยแน่ มาซื้อบัตรให้ข่อยแน่ ให้ครบ 2,000 คน ข่อยสิได้กลับมาโตเกียวมิวสิก พะนะว่านั่นน่ะ ลาวลุ้นอย่างจังพี่น้อง โอ้ย บรรดาแม่ๆ FC เก่าลาวก็หลายอยู่เด้ เข้าไปซื้อซอย ซื้อบัตรซอยพี่น้อง ลุ้นละ อยากให้ลาวได้ฮอด 2,000 บัตร มื้อคืนนี่เขาเจ้าเช็คเบิ่งว่าได้เท่าใด ได้ 1,400 กว่าบัตรแล้วพี่น้องเอ๋ย ยอดผู้เข้ากลุ่มปิดโตเกียวมิวสิก EP 82 ตอนนี้ล่าสุด 1.4 พันคนแล้ว ดันไปเด้อพี่น้อง ใกล้ฮอดความฝันแล้วเด้อ ขอบคุณทุกท่านที่เมตตาเสมอมาเด้อครับผม อีกนิดเดียวว่าซั่นว่านั่นน่ะ โอ้ย คนก็โอนเข้าไปซื้อบัตรหลายอยู่ มื้อเช้านี่ลาวก็มาโพสต์ว่า ลุ้นคักกว่าลุ้นเลขอีกข่อยอะ มื้อนี้ว่าซั่นว่า ลุ้นนำกันว่าสิฮอด 2,000 บัตรบ่พี่น้อง ลุ้นว่าวิทยามหาปอน คนศรีสะเกษกันเอง โตโต้เฮาเฮา กินกินไปไป สิได้กลับคืนสู่โตเกียวมิวสิกบ่ ลุ้นนำกัน ลุ้นนำกันพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ